వరకు చూసి మీకు అర్థమైంది గండర్ ఎట్లా ఎత్తుతున్నాడు అని. సో వీడియో నచ్చినట్లయితే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. పిటిసి ఫ్లైఓవర్ సైడ్ రైల్వే కమ్మి పక్కన గండర్స్ అనేది ఎత్తుతున్నారు. సో అది ఎలా ఎత్తుతున్నారు అనేది ఈ వీడియోలో చూస్తాం. ఇవి స్టీల్ గండర్లు, ప్రస్తుతానికి స్టీల్ గండర్లు అయితే కాదు, మామూలు గండర్స్ ఎత్తుతున్నారు. సిమెంట్ గండర్స్ ఇవి. స్టీల్ వచ్చి మధ్యలో రైల్వే కమ్మీలకి మధ్యలో ఇవే. రెండు, మూడు, నాలుగు, ఐదు ఉన్నాయి. 6 పైకి ఎత్తుతుంది. గండర్స్ వచ్చింది, పైకి ఎత్తుతున్నట్టున్నారు. ట్రాఫిక్ కూడా బంద్ చేస్తారు నాకు తెలిసి. ట్రైన్లు 2 వచ్చినాయి, గండర్స్ కూడా వచ్చినది నాకు తెలిసి. ఇప్పుడు ట్రాఫిక్ అనేది క్లోజ్ చేస్తారు నాకు తెలిసి. ప్లానింగ్ చేస్తున్నారు అంతా కలిసి ఎట్లెత్తాల ఏం కథ అనేది. తిప్పుతున్నాడు ఇది ట్రైన్. సో కొత్త వాళ్ళు ఎవరు చూస్తుంటే మన ఛానల్ తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. చాలా మంది చూస్తున్నారు కానీ సబ్స్క్రైబ్ చేసుకోకుండా చూస్తున్నారు. ఎత్తుతారు అనుకుంటా, ఇప్పుడు ఎత్తుతారు. టవర్ క్లాక్ గురించి, బ్రిడ్జ్ గురించి మన ఛానల్లో చాలా వీడియోస్ ఉన్నాయి. సో కాబట్టి చూడండి. సో మీకు అప్పుడే ఒకటి ఎత్తేసినట్లున్నారు, ఎత్తినారు ఒకటి అప్పుడే. అంటే ఇంక 2 పెండింగ్ ఉండేది ఆడ. ఈరోజు ఎత్తేస్తారేమో. నాకు తెలిసి ఈరోజు ఎత్తేస్తారు 2 ఇవి. ఎట్లా ఎత్తుతారో చూద్దాం. గండర్ ఎత్తే వీడియో మనం ఛానల్లో ఫస్ట్ టైం పెడుతున్నాం. ఇది చాలామంది చూసి సపోర్ట్ చేస్తారని కోరుకుంటున్నాను. మ్యాక్సిమం ఈ వీడియోకి వచ్చి 200-300 మంది అన్న లైక్ పెడితే బాగుంటుంది అనుకుంటాను. ఆయన ఫస్ట్ టైం 200-300 మంది అని టార్గెట్ ఇస్తున్నాను ఆయన. బండ్లు వస్తూనే ఉంటాయి, చూడాలి. మళ్ళా పైనంటి కిందనేంటి చాలా మంది చూస్తున్నారు. అద్దుకు పోదాము, అద్దుకు పోతే తెలుస్తుంది మనకి. క్యాజీ పేట నై పేట. ఛానల్లో ఫస్ట్ టైం పెడుతున్నాం. సో చూడండి ఎంతసేపు ఎత్తుతారో తెలియదు కానీ పెడదాం. అర్ధ గంట అయినా గంట అయినా కూడా వీడియో కంటిన్యూగా ఉంటుంది, ఎక్కడ స్కిప్ చేయను అసలు. ఫుల్ కంటిన్యూగా ఉంటుంది. वो गंडर कल शाम के रखा, ये 2 गंडर शाम को हो जाता. నిన్న సాయంత్రం పెట్టినాడంటది. అటు సైడ్ పోయేస్తాను, రౌండ్ వేసుకొని వస్తాను. అటు సైడ్ ఏమన్నా ఉడిపిస్తున్నారో లేదనేది చూసుకొని వస్తాం. ఇటు సైడ్ కూడా ఉడిపిస్తున్నారు. పైన అంతా చాలా మంది ఉన్నారు. మన
మనకి అటు సైడ్ పోతేనే కనపడదు, ఇటు సైడ్ అయితే అసలు ఏం కనపడదు మనకి. స్టార్ట్ చేసినారు, తిప్పుతున్నారు. అటు సైడ్ కూడా సైన్లు కనిపిస్తారు అనుకుంటా. పైన ఎంతమంది చూస్తున్నారు చూడండి. అక్కడ చైన్ పీకేస్తున్నారు దీనికి. ఇదేమో ఇటు సైడ్ దీనికి కనిపిస్తున్నారు గండర్కి, అటు సైడ్ వచ్చి ఇంకా లేదు. ఇప్పుడు ఇంజన్ స్టార్ట్ చేసినాడు, తిప్పుతున్నాడు. అది నాన్ స్టాప్గా ఉంటుంది వీడియో, మిస్ కాకుండా చివరి వరకు చూడండి వీడియో. అటు సైడ్ చూడండి, జనాలు భయం లేకుండా బండి వస్తున్నా కూడా. బండి సరిపోతుందా? అది కరెక్ట్గా సరిపోతుంది. క్రాస్గా ఎత్తుతారు అనుకుంటా గంట ఇట్లే. అది అట్లే ఫస్ట్ అది గుచ్చిపెట్టి సెకండ్ ఇది గుచ్చిపెడతాడు అనుకున్నా. ఈ సైడ్ వచ్చి సెకండ్ గుచ్చిపెట్టచ్చు, అది వచ్చి ఆ సైడ్ వచ్చి ఫస్ట్ గుచ్చిపెట్టచ్చు. ఎందుకు ఇస్తున్నారు దాన్ని అంతా ఆడుంది. అది ఆడే పైన ఉన్నట్టుందంతా. అది ఓహో ఏడు తిరుగుతాను. కరెక్ట్గా ఎంత కావాలో దానికి అంత తీసుకొని పెట్టుకుంటాడు అనుకుంటా నాకు తెలిసే. అటు సైడ్ ఎవరు లేరు, అది కిందకి దింపుతున్నాడు. అటు సైడ్ దాన్ని కడతారేమో. మొత్తం జనాలంతా ఇటు సైడ్ ఉన్నారు. పైకి లేపుతున్నాడు. అటు సైడ్ ఏమో ఇంకా కట్టలేదు వాళ్ళు, ఇటు సైడ్ అప్పుడే పైకి లేపుతున్నాడు. లారీ ఏమన్నా పక్కలకు పోతాడేమో. సైడ్ లేపుతున్నాడు. చైన్ సైన్ తగులుకుంది. ఇది కూడా బిగిస్తున్నారు. అందరూ బిగిస్తున్నారు అటు సైడ్ కూడా. ఇటు సైడ్ ఉండే వాళ్ళంతా అటు సైడ్ పోయినారు. మొత్తం అంతా అక్కడ పోయినారు. ఇప్పుడు ఎత్తేదే లేట్. ఇంకా చైన్లు కూడా బిగేసినారు. అవతల ఒకటి చైన్లు ఉన్నాయి కనిపిస్తున్నారు. సెంటర్కి రాలేదు కావచ్చు. అది యువతలు సేమ్ అట్లా ఆడొచ్చింది. అది మనకి కనిపిస్తుంది కదా, సేమ్ అట్లే అవతల పక్క కూడా సెంటర్ రావాలన్నమాట. సేమ్ అదే విధంగా సెంటర్ రావాల. అప్పుడు కరెక్ట్గా రెండు ఒకే లెవెల్గా ఎత్తేకైతుంది అన్నమాట పైకి. లేదంటే ఒకటి ముందరికి ఒకటి ఎనుక్కుంటే జారిపోయే అవకాశం చాలా ఉంటుంది మనకి. ఇట్లా ఉండాల మనము. అట్లుంటే కన్నా మ్యాక్సిమం జారిపోయే అవకాశం చాలా ఉంటుంది, ఒక సైడ్కి వచ్చే అవకాశం చాలా ఉంటుంది అనమాట. అందుకని అట్లా వాళ్ళు కరెక్ట్గా లెవెల్కి దానికి దీనికి కరెక్ట్ లెవెల్ పెడతారనమాట.
మాట్లాడద్దు. పైకి ఎత్తుతున్నారు. రెండు ఒకటేసారి ఎత్తలేమా, లారీ పక్కలకు పోతుంది ఇప్పుడు. లారీ పక్కలకు పోతుంది. గమనించలేదు నేను అయ్యాలంక వాళ్ళు ఏం పెట్టారు, మధ్యలో లబ్బర్లు పెట్టినారు దానికి రెండు పైకి ఎక్కుతున్నారు. లారీ పక్కలకు పోతుంది. రెండు సర్లలు ఎత్తారనుకుంటా. అయితే పైకి ఎత్తుతున్నాడు. సో వినపడకపోతే సౌండ్ ఎక్కువ, ఎందుకంటే మిషన్ ఎక్కువ వరుస్తుంది. మ్యాక్సిమం రెండు ఒకే లెవెలే పోతున్నాయి, ఒకటి ఎక్కువ ఒకటి తక్కువ అని లేదు. ఆ మిషన్ ఈ మిషన్ రెండు ఒకే లెవెల్ ఎత్తుతున్నాయి, ఒకటి ఎక్కువ ఒకటి తక్కువ అనేది లేకుండా. దాన్ని ఎట్లా కూర్చోబెడతారు ఇంకా. ఫస్ట్ టైం మన ఛానల్లో గంటలు ఎత్తేది పెడుతున్నాను. సో ఎంతమంది చూస్తే అంతమంది లైక్ కొడతారు అనుకుంటాను. సిగ్నల్ ఇస్తున్నాడు అవతల. రెండు ఒకే లెవెల్ అయిపోతున్నాయి మనకి. పైకి అనేది రెండు ఒకే లెవెల్ ఎత్తుతున్నాడు. ఈ మిషన్ ఎక్కువ స్ట్రగుల్ పడుతుంది, ఆ మిషన్ ఏమో తక్కువ పడుతుంది. సిగ్నల్ ఇస్తున్నాడు ఎత్తమని చెప్పి, ఇతనేమో కొద్దిగా స్లోగా ఎత్తుతున్నాడు. ఆ మిషన్ మాత్రం చాలా ఫాస్ట్గా ఎత్తుతుంది. ఈ మిషన్ కొద్దిగా స్ట్రగుల్ పడుతుంది. జనాలు చూడండి ఎంత మూర్ఖత్వం, అయినా పక్కకు పోకుండా ఆడే ఉంటారా. అన్నా దా అంత ముందరివా. మనకి దానికంటే చాలా హైట్ అయిపోయింది. సెక్యూరిటీ మంది ఎంతమంది ఉన్నారు కదండి. రెండు ఒకే లెవెల్లో పోతున్నాయి. అది ఇది రెండు ఒకే లెవెల్లో పోతుంది మనకి. సో ఫస్ట్ టైం మన ఛానల్లో పెట్టినాను, ఎంతమంది చూస్తే అంతమంది లైక్ చేయండి. సో అలాగే సబ్స్క్రైబ్ చేసుకోండి. పైన ఎవరు లేరు మంచిలేమో, అయినా కూడా వీళ్ళు పెడుతున్నారు. ఆ మిషన్ మాత్రం ఎక్కువ స్ట్రగుల్ పడలేదు, ఇది మాత్రం ఎక్కువ స్ట్రగుల్ పడుతుంది మిషన్. ఇది మనకి ఆ మిషన్ కొద్దిగా కొత్తదే ఉన్నట్టుంది, ఎక్కువ స్ట్రగుల్ పడలేదు. ఇదే చాలా స్ట్రగుల్ పడుతుంది. ఇది ఇంజనీర్ ప్లానింగ్ ఇస్తున్నాడు, అటు రైటరా అని చూస్తాం. అది ఓకే ఓకే ఓకే. జాగ్రత్త చెప్తున్నారు వాళ్ళు, వినేదే మంచిది మనము, ఎందుకంటే మన మంచి కోరి వాళ్ళు చెప్తుంటారు కాబట్టి. నాకు తెలిసి ఈ మిషన్ ఎక్కువ స్ట్రగుల్ పడుతుంది, అది ఓల్డ్ మిషన్ అవుతుంది. రెండు కరెక్ట్ కూర్చోబెడతారులే, చూస్తాం. పైకి ఎవరన్నా పోవాలనుకుంటా, నాకు తెలిసి బైక్ ఉన్నారా ఎవరన్నా లేదా. మనకి ఇంజనీర్లు కూడా ఎవరు లేరు అక్కడ. వాళ్ళు ఎట్లా కూర్చుకుంటారు ఇంకా వాళ్ళకి తెలుసల్లా.
ఎవరిని ఉండడం లేదు, అందరినీ పంపిస్తున్నారు. మనకి ఇటు సైడ్ ఒకటి కొద్దిగా ఇబ్బందికరంగా ఉన్నాడా, అంటే చాలా నిదానంగా కూర్చోపెట్టాలి. ఎందుకంటే ఫాస్ట్ కూర్చోపెట్టేది, ఎత్తేది అయితే ఫాస్ట్ ఎత్తినారు కానీ పైన కూర్చోపెట్టేది మాత్రం చాలా నిదానంగా కూర్చోపెడుతున్నారు. ఎందుకంటే అక్కడ కనిపిస్తున్నాయి కదా ఆ డమ్మీల మీద ఖచ్చితంగా కూర్చోపెట్టాలి గండర్. అటు సైడ్ ఇటు సైడ్ కరెక్ట్ కూర్చోపెట్టాల గండర్స్. పైన చూడండి జనాలు ఎట్లున్నారో, దగ్గరే ఉన్నారు జనాలు. మ్యాక్సిమం అవతల కరెక్ట్గా కూర్చోపెట్టాల, ఆ డమ్మీలకి మధ్యలో కూర్చోపెట్టాలి. అంటే ఏమాత్రం అటు ఇటు కొద్ది కూడా జరిగేదానికి జరిగితే చాలా ప్రాబ్లం ఉంటుంది అన్నమాట. చాలా స్లోగా అయ్యేటట్టు ఉంది, ఎందుకంటే నీకు ఇక్కడ మనకి కరెక్ట్ కూర్చోపెట్టాలి కాబట్టి నాకు తెలిసి అదే ఎక్కువ టైం తీసుకుంటుంది మనకి. అటు సైడ్ ఇటు సైడ్ చాలా స్లో. లారీ అయితే వెళ్ళిపోతుంది. సో ఎంతసేపు ఉంటుందో తెలుసు, వీడియో చాలా లెంతీగా ఉండొచ్చు. వీడియో ఏమాత్రం మిస్ కాకుండా చూడండి, చివరి వరకు చూడండి. ఇటు సైడ్ కూర్చోబెడుతున్నాడు, అటు సైడ్ మనకి కూర్చోబెట్టాం. ఫస్ట్ రెండు ఒకటేసారి కూర్చోబెడతారా లేదంటే ఒక్కోసారి కూర్చోబెడతారా అర్థం కావడం నాకు. నాకు తెలిసి రెండు ఒకేసారి కూర్చోబెట్టే అవకాశం ఉంది, ఒక్కోసారి లేకుండా. మనుషులు ఆ సైడ్ ఉన్నారు, మనుషులు ఆ సైడ్కి పోయినారు, మనుషులు ఈ సైడ్ ఉన్నారు పైన. ఇప్పుడు ఇంజనీర్ అనేది వచ్చినాడు అడిగి, ఆ ఇంజనీర్ కనిపిస్తున్నాడా ఇంజనీర్ మీకు? ఆ ఇంజనీర్ ఎట్లా కూర్చోబెడితే అట్లా కూర్చోబెట్టాలి అయినా మిషన్ అయినా. అది చాలా పగడపగందిగా కూర్చోబెట్టాలి, లేదంటే చాలా ప్రాబ్లం ఉంటాయి. సో నేనైతే ఫస్ట్ టైం చూస్తున్నాను కాబట్టి నాకు చాలా ఇంట్రెస్ట్ కనిపించింది అసలు. అది అక్కడ ఏదో చేస్తున్నాడు, కొట్టేస్తున్నాడు మొత్తం అంతా. ఆయన ఇంజనీరే, మళ్ళీ వర్కర్ అయితే కదా ఇంజనీర్. సో సపరేట్ గంటలు కూర్చోబెట్టేదానికి కూడా సపరేట్ ఇంజనీర్స్ ఉంటారు. మనకి ఇటు సైడ్ ఒక ఇంజనీర్ వచ్చినాడు, కనిపిస్తున్నాడా? ఇక్కడ ఉన్నాడు ఇంజనీర్, ఒక ఇంజనీర్ ఈ పిల్లర్ దగ్గర ఉన్నాడు ఇంజనీర్, ఒక ఇంజనీర్. అటు సైడ్ ఇద్దరు ఉన్నారు, ఇటు సైడ్ ఇద్దరు ఉన్నారు. కిందకు దింపమని చెప్తున్నాడు, దింపుతాడో లేదు చూద్దాం. ఎంతసేపు దింపుతాడో చూస్తాం. మొత్తం ట్రాఫిక్ మొత్తం మళ్ళిస్తున్నారు అక్కడ, అయినా జనాలు వినడం లేదు. ఎంతమంది సెక్యూరిటీ గార్డ్స్ ఉన్నా కూడా జనాలు వినడం లేదు. రెండు ఒకేసారి కూర్చోబెడతాం అనుకున్నాను, కాకపోతే అటు సైడ్ మాత్రం ఫస్ట్ కూర్చోబెట్టేటట్టుకున్నారు. ఆ మిషన్ ఎక్కువ స్ట్రగుల్ పడుతుందంటే ఫస్ట్ అటు సైడ్ కూర్చోబెట్టచ్చు.
మరొకసారి ఇంకో ఇటు సైడ్ గంట ఎత్తేది పెట్టమంటే పెడతాను, మీరు కామెంట్ చేస్తే కింద పెట్టమంటే పెడతాను, లేదంటే లేదు. ఫస్ట్ అటు సైడ్ గుచ్చి పెడుతున్నాడు, ఒక సైడ్ గుచ్చి పెడతాడు ఫస్ట్. మనకు ఫస్ట్ ఒక సైడ్ గుచ్చి పెడుతున్నాడు. మీకు కనిపిస్తుందా? కనిపించదు. ఇటు సైడ్ కూడా గుచ్చి పెడుతున్నాడు, అనిపిస్తుందా? ఇటు సైడ్ కూడా గుచ్చి పెడుతున్నాడు. సో ఎంతమంది చూస్తే అంతమంది ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, అలాగే లైక్ చేయండి. ఎంతమంది లైక్ చేస్తే అంతమందికి రీచ్ అవుతుంది వీడియో. ఆ సైడ్ అయితే కూర్చోబెట్టినాడు. ఓకే ఓకే ఓకే, రెండు గుచ్చిపెడుతున్నాడు. అటు సైడ్ ఇంకా ఏదో చేస్తున్నట్లున్నారు, చేస్తున్నారు. ఇటు సైడ్ కూడా కూర్చి పెడుతున్నాడు. మిషన్లు ఎత్తేది కూడా జనాలకు భయం లేదు అసలు. అటు సైడ్ కూర్చోబెట్టమని చెప్తున్నాడు. వాడు రెండు ఒకటేసారి కూర్చోబెడతారు, లేకపోతే ఒక్కోసారి కూర్చోబెడతారు, అర్థం కావడం లేదు. 6 నిమిషాల పైన ఇది కూర్చోబెట్టాయి. పైకి ఎత్తినా కూడా కూర్చోబెట్టేది టైం ఎక్కువ పట్టింది. నేను ఎత్తి సడన్గా కూర్చోబెడతారు అనుకున్నాను, కాకపోతే చాలా టైం పట్టింది. ఇంకా కూర్చోబెట్టలే, వాళ్ళు ఏదో చేస్తున్నట్టున్నారు. అటు సైడ్ ఇటు సైడ్ ఏదో వేస్తున్నట్టున్నారు వాళ్ళు. సో ఎంతమంది చూస్తే అంతమంది లైక్ చేయండి, చాలా మందికి రీచ్ అవుతుంది వీడియో. ఆ సైడ్ కూర్చోబెట్టినారు. ఈ సైడ్ ఏదో ఇంజనీర్ స్ట్రగుల్ పడుతున్నాడు కొద్దిగా, పైన ఏదో చూస్తున్నట్టున్నాడు. ఫోన్లో మాట్లాడుతున్నారు అవతల ఇతల వాళ్ళు. ఎంత జాగ్రత్తగా చేస్తున్నారంటే అంత జాగ్రత్త చేస్తున్నారు. అటు సైడ్ ఇటు సైడ్ ఫోన్ చేసి మాట్లాడుతున్నారు, ఫోన్లో మాట్లాడుతున్నారు. అంటే ఇది వాళ్ళకే తెలుసల్లా ఫోన్లో ఏం మాట్లాడుతున్నది అనేది. చూస్తున్నారు కదా, ఫోన్లో మాట్లాడుతున్నారు. కూర్చోబెడుతున్నట్లున్నారు.
లేదు, కొద్దిగా హైట్ లేపినారు ఇది. కొద్దిగా అవతలకు చెప్పినారు, కూర్చోబెడుతున్నారు, ఎట్టకేలకు కూర్చోబెడుతున్నారు. సో ఈ వీడియో నచ్చినట్లయితే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. సో ఎంతమంది ఇస్తే అంతమంది లైక్ చేయండి. సో కూర్చోబెట్టారు, ఇంకా మధ్యలో వెల్డింగ్ చేయాలన్నమాట. ఆ వెల్డింగ్ చేసేంత వరకు ఇవి అట్లే ఉండాలి, మిషన్లు అట్లే ఉండాల్సిందే. మరొక మంచి వీడియోతో నేను ముందుకు వస్తాను.